ఓం నమో శ్రీ గురుదేవాయ నమో నమః. ఓం నమో శ్రీ కాళికమాత్రాయ నమో నమః. శత్రువు మరణము, శత్రువు మూలము, కర్మము, క్రోమము, శత్రువు వల్ల మీరు పడే బాధకి సంపూర్ణ విముక్తి గల మంత్రమమ్మ ఇది. ఏక పరిమికరణ మంత్రము. ఓం రం రం క్రీం శత్రు మరణం ఏక పద్మకరణం శత్రు మూలం వారం పరిముఖం ఏక సమం శత్రు సర్వనాశనం ఏక గ్రహణం కురుక్షేహే సంభరణం సంభోహే గ్రహణం తన్ముఖం అరం ఏకవారణం శత్రు మరణం సర్మం ఏకవచనం దూలం కర్మం యాగం సంహరణం శత్రు కుటుంబ సర్వనాశనం స్వహ. శత్రు సర్వనాశనం అయిపోవాలమ్మా. శత్రు మరణము, ఏకవారణము. మిమ్మల్ని శత్రువు ఇబ్బంది పెడుతుంటే మరణము, ఏకవచనం చేస్తానమ్మా. మీకు ఏమైనా సమస్య ఉంటే గురుగారికి ఫోన్ చేయండి. ఇతర సమస్య ఉన్నా కూడా ఫోన్ చేయండి, గురుగారు సంప్రదించండి. ఓం నమో శ్రీ గురుదేవాయ నమో.